ಕಮಲಾಂಬರಧರಂ ವಿಷ್ಣು ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ವಂದೇ ಗುರುಪದದ್ವಂದ್ವಮವಾಂಗ್ಮಾನಸಗೋಚರಂ ರಕ್ತಶುಕ್ಲಪ್ರಭಾಮಿಶ್ರಮತರ್ಕ್ಯಂ ತ್ರೈಪುರಂ ಮಹಃ ನಾರಾಯಣಂ ನಮಸ್ಕೃತ್ಯ ನರಂಚೈವ ನರೋತ್ತಮಂ ದೇವೀಂ ಸರಸ್ವತೀಂ ವ್ಯಾಸಂ ತತೋ ಜಯಮುದೀರಯೇತ್. ಪೂರ್ವಂ ಈ ಭೂಮಂಡಲಂಲೋ ದ್ವಾಪರಯುಗ ಕಾಲಂಲೋ ವೇಲ ಕೊಲದಿ ರಾಕ್ಷಸುಲು ಮಹಾರಾಜ ವಂಶಾಲ್ಲೋ ಜನ್ಮಿಂಚಾರು. ರಾಕ್ಷಸುಲ ಯೊಕ್ಕ ಲಕ್ಷಣಂ ಏಮಿಟಂಟೇ ದ್ವಾಪರಯುಗಂ ಚವರಿಪಾದಂಲೋನೂ ಕಲಿಯುಗಂಲೋನೂ ಮನುಷ್ಯುಲ ರೂಪಾಲ್ಲೋ ಜನ್ಮಿಸ್ತಾರೆ. ಭೇಕರಾಕಾರುಲು ಕಾಕುಂಡಾ ಒಕ್ಕೊಕ್ಕಪ್ಪುಡು ಚಾಲಾ ಅಂದಂಗಾ ಕೂಡಾ ಕನಪಡ್ತಾರೆ, ಸಾಮಾನ್ಯ ಪ್ರಜಾನೀಕಂಲೋ ಕಲಿಸಿಪೋತಾರೆ. ಮಾಯ ಯೊಕ್ಕ ಲಕ್ಷಣಂ ಏಮಿಟಂಟೇ ಮಾಯ ಮನಲೋ ಕಲಿಸಿ ಉನ್ನಪ್ಪಟಿಕೀ ದಾನ್ನಿ ಮನಂ ಗುರ್ತಿಂಚಲೇಮು. ಅಜ್ಞಾನುಲೇನು ಕೊಂತಮಂದಿ ಮಹಾರಾಜುಲ ಆ ಕಾಲಂಲೋ ತಾವು ಮೊದಟ್ಲೋ ಚೇಸಿನ ಪಾಪಾಲ ವಲ್ಲ ತಮಗೆ ರಾಕ್ಷಸುವೇ ಪಿಲ್ಲಲುಗಾ ಪುಟ್ಟಗಾ ವಾಳ್ಳ ವಲ್ಲ ನಾನಾಯಾತನ ಪಡ್ಡಾರು. ಈ ದುರ್ಮಾರ್ಗುಲ ಬಾಧ ತಟ್ಟುಕೋಲೇಕ ಭೂದೇವಿ ಗೋರೂಪಂ ಧರಿಸಿಂದು ಕಣ್ಣೀರು ಮುನ್ನೀರುಗಾ ರೋದನ ಚೇಸಿಂದು. ಮುನ್ನೀರು ಅಂತೇ ಸಮುದ್ರ ಅನ್ನ ಅರ್ಥ ಅನ್ನಮಾಟ. ಮೂಡು ನೀರು ಮುನ್ನೀರು ಅವುತಂದಿ ಅಂತೇ ಭಯಂಕರವಿನ ಕೆರಟಾಲತೋ ಕೂಡಿನ ಸಮುದ್ರಂ. ಅಲ್ಲಾ ಸಮುದ್ರಂಗಾ ಕಣ್ಣೀರು ಕಾರಿಸ್ತೂ ಗೌರುಭೋತ್ತವ ಒಕ ಗೋವು ರೂಪಂ ಧರಿಸಿ ಬ್ರಹ್ಮದೇವುಡಿ ದಗ್ಗರಕೆಳ್ಳಿ ಪ್ರಭೂ ಬ್ರಹ್ಮದೇವ ನನ್ನ ರಕ್ಷಿಸು ಈ ಪಾಪಾತ್ಮಲು ಬರುವ ತಟ್ಟುಕೋಲೇಕಪೋತುನ್ನಾನು ಅನ್ನದಿ. ಅಪ್ಪುಡು ಆಯನ ಅನ್ನಾಡು ಅಸಲು ಭೂಮಿ ಯೊಕ್ಕ ಲಕ್ಷಣಮೇದಿ, ಭೂಮಿ ಮೇದ ಪುಟ್ಟಾಕ ಎಂತ ಗೊಪ್ಪ ಜ್ಞಾನಿ ಅಯಿನಾ ಏದೋ ಒಕ ಸಮಯಂಲೋ ಭ್ರಮಕಿ ಗುರವುತಾಡು. ಎಪ್ಪುಡೈತೇ ಮನಸ್ಸು ಕುಂಗುತೋಂದೋ ದಾನಿಕಿ ಭ್ರಮ ಅನಿ ಪೇರು. ಭೂಮಿ ಯೊಕ್ಕ ಲಕ್ಷಣಂ ಅದಿಟ. ಅಂತ ಏಮಿಟಿ, ಅನ್ನೀ ಭವನ ರೋಜುಲ್ಲೋ ತಾನು ಗೊಪ್ಪವಾಣ್ಣ ಅನುಕುನಿ ತೇಡಾ ವಸ್ತೇ ಲೋಕಮಂತಾ ನನ್ನೇದೋ ಚೇಸೇಸ್ತೋಂದಿ ನೇನು ಭ್ರಷ್ಟುಂಡೈಪೋತುನ್ನಾನು ಅನಿ ಧೈರ್ಯಮುನು ಕೋಲ್ಪೋಯಿ ಚೆಯ್ಯವಲಸಿನ ಪನಿ ಲೇಕುಂಡಾ ಚೇಯಡಾನಿಕಿ ಭ್ರಮ ಅನಿ ಪೇರು. ಅಮ್ಮ ಭೂದೇವಿ ಅಂದರೂ ನಿನ್ನು ಭೂಮಿ ಚಾಲಾ ಗೊಪ್ಪದಿ, ಸಸ್ಯಶ್ಯಾಮಲಂಗಾ ಮಮ್ಮಲ್ನ ಅನುಗ್ರಹಿಸ್ತೋಂದಿ, ಪಂಟ ಇಸ್ತೋಂದನಿ ಪೊಗುಡುತ್ತಿನಪ್ಪುಡು, ಧರ್ಮ ಕಾರ್ಯಾಲು ಚೇಸಿನಪ್ಪುಡು ಪೊಲಕಿಂಚಿಪೋಯಾವು, ಇವಾಳ ರಾಕ್ಷಸುಲು ಇಸ್ತೇನೇಮೋ ಕಂಗಾರು ಪಡಿಪೋತಿರವು. ಇಲ್ಲ ಚಿನ್ನ ಚಿನ್ನ ವಾಟಿ ಕಂಗಾರು ಪಡಕೂಡದು, ಅದು ಸೃಷ್ಟಿ ರಹಸ್ಯಂ. ದೇವತರು ಪಡತಾರು, ರಾಕ್ಷಸರು ಪಡತಾರು. ಒಕ ಕ್ಷಣಕಾಲಂ ಉಚ್ಚಸ್ಥಿತಿ ಉಂಟುಂದಿ, ಮಳ್ಳಿ ನೀಚಸ್ಥಿತಿ ಉಂಟುಂದಿ. ಸುಖಸ್ಯಾನಂತರಂ ದುಃಖಂ, ದುಃಖಸ್ಯಾನಂತರಂ ಸುಖಂ, ಸುಖಂ ತರಾತ ದುಃಖಂ, ದುಃಖಂ ತರಾತ ಸುಖಂ ರಾವಡಂ ಸೃಷ್ಟಿ ರಹಸ್ಯಂ. ಅದು ಭೂಮಿಕೈನಾ ತಪ್ಪದು, ಬ್ರಹ್ಮಕೈನಾ ತಪ್ಪದು. ವೀಟಿಗೆ ಅತೀತಂಗಾ ಉಂಡೇವಾಳು ಇದ್ದರೆ ಉನ್ನಾರು ಶವಕೇಶವುಲು. ಮನಂದರಂ ಈ ಸೃಷ್ಟಿ ಯೊಕ್ಕ ಚೇತಿಲೋ ಒಕ ಕೀಲು ಬೊಂಬಲಂ ಅವುತಾಂ. ಅದು ಗ್ರಹಿಸು, ನುವ್ವು ದುಃಖಿಂಚಕು. ಇಲ್ಲ ಗೋವು ರೂಪಂ ಧರಿಸಿ ಕಣ್ಣೀರು ಮುನ್ನೀರುಗಾ ರೋದನ ಚೇಯಡಂ ವಲ್ಲ ಉಪಯೋಗಂ ಲೇದು. ಪರಮಾತ್ಮಡಿಕಿ ಮನ ಕಷ್ಟಾಲು ತಿಳಿಸು. ಪ್ರಸ್ತುತಂ ನುವ್ವು ನನ್ನ ಶರಣು ವೇಡ್ಡಂ ವಲ್ಲ ಲಾಭಂ ಲೇದು, ಮನಂದರಂ ವಾಸುದೇವುಡಿ ದಗ್ಗರಿಗೆ ವೆಡದಾಮನ್ನಾಡು. ಇದು ಬ್ರಹ್ಮದೇವುಡು ಚೇಸ್ತುನ್ನ ಬೋಧ ಭೂಮಿಕ ಅನುಕೋಕಂಡಿ. ಭೂಮಿ ಅಂತೇ ಅಂತರಾರ್ಥ ಏಡೋ ತಿಳಿಸಾ, ಭೂಮಿತೋ ಕೂಡಿನ ಮನ ಶರೀರಂ. ಮನ ಶರೀರಂ ಅಂತ ಭೂಮಿ ಅಂತೇ ಮಟ್ಟಿಮಯಮಯನ ಶರೀರಂ, ಮುರುಣ್ಮಯ ಶರೀರಂ. ಮೃತ್ ಅಂತೇ ಮಟ್ಟಿ ಅನಗಾ ಭೂಮಿ. ನೀ ಶರೀರಮೇ ಮುರುಣ್ಮಯಂ. ಅಂತೇ ಬ್ರಹ್ಮದೇವುಡು ಇಪ್ಪುಡು ಎವರಿಗೆ ಬೋಧ ಚೇಸಾಡು? ಮನಗೆ ಬೋಧ ಚೇಸಾಡು. ಇಪ್ಪುಡು ಮನ ಏನ್ ಚೇಯಾಲನ್ನಮಾಟ? ಕಷ್ಟಂ ವಚ್ಚಿನಪ್ಪುಡು ಮಾತ್ರಂ ಈ ಪ್ರಪಂಚಂಲೋ ಕಷ್ಟಾಲನ್ನೀ ನಾಕೇ ವಚ್ಚೇ, ನಾ ವೆನಕಾತಲು ಒಕ್ಕಡು ಲೇಡು ಅನಿ ಎಪ್ಪುಡೂ ದುಃಖಿಂಚಕು. ನೀ ವೆನಕಾತಲು ಒಕ್ಕಡುನ್ನಾಡು, ವಾಡೇ ಪರಮಾತ್ಮ. ವಾಡು ಸರ್ವಕಾಲ ಸರ್ವಾವಸ್ಥಲೋ ಉಂಟಾಡು. ಮರಿ ತಾತ್ಕಾಲಿಕಂಗಾ ನೀಕು ಎಂದುಕು ವಚ್ಚೇದು ಕಷ್ಟಂ? ಕಷ್ಟಂ ರಾವಡಂ ದೇಹಮು ಯೊಕ್ಕ ಲಕ್ಷಣಂ. ದೇಹಧಾರಿಗೆ ವೀಡು ಸ್ವತಂತ್ರುಡು ಗನು ಕನಕ ಎಪ್ಪುಡೂ ಒಕೇ ವಿಧಂಗಾ ನಡವಡಂ ಅನೇದು ವೀಡಿಕಿ ಕುದರದು ಗನುಕ ಪಗಲು ರಾತ್ರಿ ಗಡಿಚಿನಟ್ಟೇ ಪಗಲು ಅನೇ ಪೇರುತೋ ಸುಖಂ ವಸ್ತುಂದಿ, ರಾತ್ರಿ ಅನೇ ಪೇರುತೋ ದುಃಖಂ ವಸ್ತುಂದಿ. ದೀನಿ ದಿಗಮಿಂಗುಕೊನಿ ಆತ್ಮಬಲಂತೋ ಮುಂದುಕು ಪೋವಾಲಿ. ಚೆಪ್ಪಿನಂತ ತೇಲಿಕ್ ಕಾದು, ಕಷ್ಟಂ ವಚ್ಚಿನಪ್ಪುಡು అందరం కుంగిపోతాం. మీరు నేనని కాదు, ఎన్నో పర్యాయములు చిన్న చిన్న వాటికి. పరమ జ్ఞానులు కూడా దుఃఖం పొందారు. దుర్వాసుడు లాంటి వాడు దుఃఖం పొందలా? విశ్వామిత్రుడు పొందలేదా? వశిష్ఠుడి కంటే బ్రహ్మజ్ఞాని లేడు, కానీ వశిష్ఠుడు కొడుకులు నూరుగురిని విశ్వామిత్రుడు చంపితే ఆయన కూడా కాళహస్తి వెళ్ళి శివుడి దగ్గర మొరపెట్టాడండి. కాబట్టి ఎంత జ్ఞానికైనా తాత్కాలికంగా దుఃఖం వస్తుంది. అయితే మహాత్ములు ఏం చేస్తారు? దుఃఖం క్షణంలో దిగమింగుకుని మళ్ళీ ధైర్యం తెచ్చుకుంటారు. మృణమయ శరీరము నుంచి ఈ భ్రమ నుంచి వైదొలగాలి. తొలగడమే జ్ఞానం. వేదనకి గురవ్వకుండా కష్టం వచ్చినప్పుడు దుఃఖం వస్తే వెంటనే మళ్ళీ తేరుకుని ఎంతకు పూర్వం కంటే ధర్మ మార్గంలో ఇంకా ఎక్కువ నడుచుకోవాలి. అలా తట్టుకోమని చెప్పి
అయినా మనం పరమాత్మని ఆశ్రయించడం ధర్మం కనుక ఆయన కర్తవ్యం ఏమిటో, ఆయన ఏం చేయబోతున్నాడో తెలుసుకోవడం మన ధర్మం కనుక, ఆయన చెప్పినట్టు చేయడం ధర్మం కనుక మనందరం వైకుంఠానికి వెడదామని బ్రహ్మదేవుడు భూదేవిని, దేవతలని, శివుణ్ణి వెంట పెట్టుకుని వైకుంఠానికి వెళ్ళాడు. జగామ సత్రి నయన స్థిరం క్షేరపయోనిధే తత్ర గత్వా జగన్నాథం దేవదేవం వృషాకపిం పురుషం పురుష సూక్తే నవుపతస్థే సమాహితః. వెంటనే దేవతల్ని, శివుణ్ణి వెంట పెట్టుకుని భూదేవి గోరూపంలో వెంట వస్తూ ఉండగా బ్రహ్మదేవుడు వీరందరితో కలిసి పాల సముద్రం దగ్గరికి వెళ్ళాడు. క్షీర సముద్రం దగ్గరికి వెళ్ళి అక్కడ వైకుంఠవాసుడి దర్శనం ఎంత తొందరగా లభిస్తుందా అని తహతహలాడుతూ జయ విజయులకి చెప్పి సప్త ప్రాకారాలు దాటి లోపలికి వెళ్ళారు వీళ్ళంతా. తీరా వెడితే అక్కడ ఆదిశేషుడు ఒక్కడే ఉన్నాడు. ఆదిశేషుని మీద హాయిగా శయనించి నిత్యం దర్శనమిచ్చే పరమాత్ముడు మాత్రం కనపడలేదు. దాంతో వీళ్ళు తెల్లబోయారు. మనం కష్టంలో ఉండి పరమాత్మ దగ్గరకు వస్తే సమయానికి ఆయన ముఖం చాటేశాడు ఇవిడు అనుకున్నారట. అప్పుడు బ్రహ్మగారికి అర్థమయ్యింది. కానీ పరమాత్ముడు అక్కడికి వెళ్ళాక అలా ముఖం చాటేయడం కాదు, వీరికి ఒక కారణము చేత కనబడకుండా పోయాడు. ఏమిటది? సాధారణముగా తీవ్రమైన కష్టం వచ్చినప్పుడు ఉన్న చోట నుంచే భగవంతుణ్ణి ధ్యానం చేస్తే ఆయన ప్రత్యక్షమవుతాడు. ఎందుకంటే ఆయన పేరే విష్ణువు, సర్వాంతర్యామి. ఆయన ఎక్కడో వైకుంఠంలో ఉన్నాడు అనుకుంటే వైకుంఠంలో ఉన్నట్టు కాదు, అలా కాదు, నువ్వు మా దగ్గరే ఉన్నావు అనుకుంటే మన దగ్గరికే వస్తాడు. ఈ బ్రహ్మ పరమజ్ఞాని. ఇలాంటి కష్టం వచ్చినప్పుడు అందులో అవతారం ఎత్తే ముందు నా దగ్గరికి రావక్కర్లేకుండా తన దగ్గరికే నన్ను రప్పించుకోవచ్చు జ్ఞానముతో. కానీ తాత్కాలికంగా ఆయన తన జ్ఞానాన్ని కోల్పోయి విష్ణువు కేవలం వైకుంఠంలోనే ఉన్నాడు అని మనస్సులో అనుకుని వచ్చాడు. వైకుంఠానికి రావడం తప్పు కాదు. అక్కడ ఆ వైకుంఠానికి వస్తున్నప్పుడు బ్రహ్మగారి మనస్సులో ఏమున్నదట? శ్రీ మహావిష్ణు వైకుంఠంలోనే ఉంటాడు కాబట్టి వైకుంఠానికి వెడదాం. ఎంతో పూర్వం కూడా ఆయన వెళ్ళాడు, కానీ వెళ్ళినప్పుడు వైకుంఠంలోనే ఉంటాడు అనుకుని వెళ్ళాల. ఆ భగవంతుడు అంతటా ఉన్నాడు, కానీ ఆయనని, అంతటా ఉన్నవాడిని వైకుంఠంలో చూస్తే ఎక్కువ ఆనందం కదా అని వెళ్ళాడు రామావతారం దగ్గర. కానీ ఇక్కడికి వచ్చేసరికి క్షణకాలం అన్నీ మర్చిపోయి భగవంతుడు ఇంకెక్కడ ఉంటాడు, కేవలం వైకుంఠంలోనే ఉంటాడు కదా, వైకుంఠానికి వెడదామన్నాడు. ఎప్పుడైతే బ్రహ్మంతటి వాడు కూడా పరమాత్మ కేవలం వైకుంఠంలో తప్ప ఎక్కడో ఉండడనే భ్రమకు వచ్చాడో ఆయన అదృశ్యమైపోయాడు, కనపడలేదు. దీన్ని బట్టి భగవంతుడు ఇక్కడ మాత్రమే ఉంటాడు, ఇంకెక్కడ ఉండడు అనుకున్న వాడికి వెంటనే దర్శనం ఇవ్వడు అని అర్థమవుతుంది కదా. భగవంతుడు మనకి దర్శనం ఇవ్వాలంటే అంతటా ఉన్నావు, ఇక్కడ కూడా ఉన్నావు, ఇక్కడ నిన్ను దర్శించుకోవడానికి వచ్చామనాలట. ఇప్పుడు బ్రహ్మగారికి ఆ భ్రమ తొలగింది. నేను ఇక్కడికి రాగానే శ్రీ మహావిష్ణువు దర్శనం ఇవ్వలేదంటే నేను కేవలం ఇక్కడే తప్ప ఇంకెక్కడా లేడనుకుని వచ్చాను. ఇప్పుడు దీనికి ప్రాయశ్చిత్తం ఏమిటి? ఆయన పురుష రూపంలో ఉంటాడు. పురుషుడు అంటే సర్వకాల సర్వావస్థలలో తన చైతన్య శక్తితో స్వేచ్ఛగా పనిచేయవాడు. ఏ పని అయినా తన స్వతంత్ర ప్రవృత్తితో ఇతరుల మీద ఆధారపడకుండా ధర్మ మూలకమైన నిర్ణయము తీసుకుని ఆ పని చేయగలడు. అలా స్వేచ్ఛగా సర్వాంతర్యామి అయి తన ఎంత తాను పనిచేయువాడిని పురుషుడు అంటారు. అందుకని ఆయనకి పురుష సూక్తం వచ్చినది. పురుష సూక్తం ఎక్కడైనా చూడండి, నువ్వే బ్రహ్మవి, నువ్వే విష్ణువి, నువ్వే శివుడివి, నీకు అనేక పాదాలున్నాయి, అనేక నేత్రాలున్నాయి, అంటే ఇన్ని రూపములలో ఉండి అన్ని పనులు చేస్తున్నావు అని వర్ణిస్తున్నావు. అటువంటి పురుషుణ్ణి పురుష సూక్తం చదివి ఉపతస్థే సమాహిత, అంతటా ఉన్నవాడు కనపడలేదు కనుక కనబడ్డం కోసం ప్రార్థించారు. ఎక్కడో ఉన్నవాడు కాదు, ఇక్కడే ఉన్నాడు, ఆ ఉన్నవాడు మాకు సందేశం ఇవ్వాలి అని ప్రార్థన చేశారు. అలా ప్రార్థన చేయగా బ్రహ్మగారికి హఠాత్తుగా ఆనందం వచ్చేసింది. వెంటనే కళ్ళు మూసేసుకున్నాడు, సమాధిలోకి వెళ్ళిపోయాడు. ఎప్పుడైనా ఒక్కసారి భ్రమ తొలగితే, పరమాత్మ సర్వాంతర్యామి అనే భావన కలిగితే తన్మయత్వం వస్తుంది. అప్పుడు కళ్ళు మూసుకుంటాడు. ఎంత గొప్ప గొప్ప వాళ్ళు అలా కళ్ళు మూసారండి. బాబాజీ హాథీరామ్ బాబాజీ అని ఉన్నాడు ఆయన. హాథీ అంటే ఏనుగు. ఏనుగు రూపంలో విష్ణువు చెరుకు గడలు తిని రక్షించాడు కనుక ఆయనకి హాథీరామ్ బాబాజీ అని పేరు. ఆయనంతటి వాడు కృష్ణుడు ఎదురుగుండా కూర్చుంటే అన్నీ మర్చిపోయి కళ్ళు మూసేసేవాట.
ఇదేమిటయ్యా నన్ను చూడడానికి పిలుస్తావు, తీరా నేను వస్తే కళ్ళు మూస్తావేమంటే ఏం చెప్పనయ్యా, ఎదురుగుండా ఉంటే కొంచెం రూపమేనిది, అదే కళ్ళు మూస్తే దివ్యమంగళ విగ్రహంతో కోటి సూర్యుల కాంతితో కనపడుతున్నావు, ఈ రూపమే గొప్పది, అందుకే కళ్ళు మూస్తున్నాను. అలాగే నువ్వు ఎదురుగుండా లేకపోతే కళ్ళు మూసుకుంటే కనబడవు, అందుకని ఎదురుగుండా ఉండు, కానీ ఎదురుగుండా ఉన్న నువ్వు కళ్ళు మూసుకుంటూ ఉంటే లోపల కనబడనివ్వట. ఆయన ఇలా జ్ఞానులు ఎప్పుడు అలాగే కళ్ళు మూసుకున్నారు, ఈ బ్రహ్మ కూడా కళ్ళు మూసుకున్నాడు. గిరం సమాధౌ గగనే సమీరితాం నిశమ్యవేధాః త్రిదశానువాచ గాం పౌరుషీం మే శృణుతామరాః పునర్విధీయతామాసు తథైవమాచిరం. ఓ భూదేవి, దేవతలారా, మీ అందరూ నేను చెప్పే మాటలు వినండి అన్నాడు వెంటనే బ్రహ్మ. ఏమిటన్నారు వాళ్ళు, ఇప్పుడే నేను ఈ వైకుంఠానికి వచ్చి వాసుదేవుడు కనపడకపోతే కళ్ళు మూసుకొని ధ్యానంలోకి వెళ్ళిపోయాను, సమాధిలోకి వెళ్ళిపోయాను. అలా సమాధిలోకి వెళ్ళిపోయిన నా హృదయంలో కొన్ని మాటలు వినబడ్డాయి. గిరం అంటే వాక్కులు. ఎప్పుడు వినబడ్డాయి? సమాధౌ, సమాధిలో వినబడ్డాయి. ఈ భూదేవికి కష్టాలు వచ్చిన సంగతి ఆ వాసుదేవునికి తెలుసు, కానీ కర్మ పరిపక్వం అవ్వాలి, కాలం కలిసి రావాలి, అలాగే రాక్షసుల పాపం పండాలి, భూదేవి కష్టాలు తొలగాలి, ధర్మం మళ్ళీ పరిడు వెళ్ళాలి. అందుకే కాలం కోసం ఆయన ఎదురు చూస్తున్నాడు. ఆయన చెప్పిన మాటలు ఇప్పుడు మీకు చెబుతున్నాను, వినండి. ఆయన పురైవ పుంసావధృతో ధరాజ్వరం, ధర యొక్క భూదేవి యొక్క జ్వరమును ఎంతో పూర్వమే తెలుసుకున్నాడు. భూదేవి పడుతున్న బాధంతా ఆయనకి తెలుసు. అందుకనే ఏం చేద్దామనుకున్నట్ట, భూలోకంలో తాను కూడా ఒక మానవుడిగా అవతరించాలనుకుంటున్నాడు. ఆయన అవతరించాలంటే ఆయన ఒంటరిగా రాకూడదు, గుర్తుపెట్టుకోండి. భవద్భిహి అంశైహి యదుషూపజన్యతాం, మీరు భగవంతుడు పుట్టేటప్పుడు ఆయన వెంట ఉండి ఆయనకి సేవ చేయడానికి భవద్భిహి మీ యొక్క అంశలతో యదుషు యాదవుల యందు ఉపజన్యతాం, జన్యతాం అంటే పుట్టండి, ఉపజన్యతాం అవతరించండి, ఉపజన్యతా మండలంలో అవతరించండి, మీరు మీ మీ అంశములతో భూలోకంలో పుట్టండి. భగవంతుడు భూదేవి యొక్క కష్టం తెలుసుకుని భూదేవికి ఉన్నటువంటి బాధలు తొలగించటానికి, రాక్షస సంహారం చెయ్యటానికి, దుష్ట శిక్షణ చెయ్యడం కోసమని సంకల్పించాడు. సంకల్పించి తొందరలో భూలోకంలో అవతరిస్తున్నాడు. ఆయన అవతారానికి ముందు దేవతలంతా అవతరించండి. ఈ ఇంద్రాది దేవతలంతా తమ తమ అంశలతో భూలోకంలో ధర్మమూర్తులు సృష్టించండి. అంటే ఇంద్రుడు ఇంద్రుడి కింద ఉండాలి, కానీ ఆయన అంశతో భూలోకంలో ఒకడు పుట్టాలి. సూర్యుడు సూర్యుడి కింద ఉండాలి, ఆయన అంశతో ఒకడు పుట్టాలి. చంద్రుడు చంద్రుడి కింద ఉండాలి, ఆయన అంశతో ఒకడు పుట్టాలి. యముడు యముడి కింద ఉండాలి, ఆయన అంశతో ఒకడు పుట్టాలి. ఇలా అందరూ కూడా దేవతలు తమ అంశలతో భూలోకంలో మహాత్ములను సృష్టించండి. వాళ్ళంతా మళ్ళీ అక్కడ ఎక్కడ కాదు, యాదవ వంశంలో పుట్టాలి. పుట్టి కృష్ణుడికి సేవ చెయ్యాలి, ఆయనతో కలిసిమెలిసి తిరగాలి. అప్పుడు ఆయన వారందరితో కలిసి క్రీడిస్తూ, లీలలు చేస్తూ, దుష్ట శిక్షణ చేస్తూ ధర్మ సంస్థాపన చేస్తాడు. యాదవ కులమున అమరులు మేదినిపై పొట్టజనుడు మీయం శములన్ శ్రీదయితుడు వసుదేవునకు ఆదరమున గుట్టి భారమంతయు బాపు. చక్కని అనువాదం చేశారు పోతను గారు. దేవతలారా, మీరంతా యాదవ వంశంలో పుట్టండి, మీ మీ అంశాలతో వరస్సగా వసుదేవుడిగా, ఇంకా దేవకిగా ఈ జన్మించిన వాళ్ళంతా కారణజన్ములు, వాళ్ళ కడుపున మీరు కూడా పుట్టండి. భూలోకంలో ఇప్పటికే చాలామంది యాదవులు ఉన్నారు, వారందరికీ మీరు పిల్లల కింద పుట్టండి. ఇంకా సాక్షాత్తు శ్రీ మహావిష్ణువు, ఆదిదేవుడు, మహాబాహుడు, హరి, నారాయణుడు లోకరక్షణ కోసం, శిష్ట రక్షణ కోసం అవతరించబోతున్నాడు. వసుదేవ గృహే సాక్షాత్ భగవాన్ పురుషః పరః జనిష్యతే తత్ప్రియార్థం సంభవంతు సురస్త్రియః. వసుదేవుడి గృహంలో సాక్షాత్తు భగవంతుడు పురుషోత్తముడు పరాత్పరుడు జన్మించబోతున్నాడు. ఆయనకి మించినది మరొకటి లేదు గనక ఆయన పరాత్పరుడు అన్నమాట. పైన మరొక శక్తి లేదు కాబట్టి పరాత్పరుడు. ఆయన తనయంత తాను
పరిపూర్ణమైన కళలతో 16 కళలతో యాదవచంద్రుడిగా శ్రీకృష్ణ పరమాత్మగా పుట్టబోతున్నాడు. దేవకీ వసుదేవులకి 8వ కుమారుడిగా పుట్టబోతున్నాడు. అలా పుట్టిన ఆయన ఏం చేయబోతున్నాడు? దుష్ట శిక్షణ చేయబోతున్నాడు. కాబట్టి ఆయనకి కూడా సేవ చేయడానికి ఈ దేవతా స్త్రీలు కూడా గోపికలుగా జన్మించండి, రాజకన్యకలుగా పుట్టండి. రాజకన్యకలుగా పుట్టి ఆయన్ని సేవించడానికి భార్యలు అవుతారు, గోపికలుగా పుట్టి ఏకాంతంగా భక్తితో సేవించండి. ఈ జగత్తంతా కృష్ణుడు తప్ప మరొకటి లేదు అని లోకానికి చాటండి. ఇక విష్ణువు దగ్గర ఒక మాయ ఉన్నది. ఆ మాయ లేకుండా ఎప్పుడు ఎక్కడా జన్మించడం, ఆయన మాయ లేకుండా రావడం కుదరదు. అసలు అవతారం అంటేనే మాయతో ఉండాలి. ఆ మాయ ఉండడం వల్లే అప్పుడప్పుడు ఈ ప్రేమలు బంధాలు ఉంటాయి. మాయ ఉండడం వల్లే సకల కార్యాలు సక్రమంగా సాగుతాయి. మాయ అంటే భయపడక్కర్లా. ఆ మాయని పరమాత్మ యొక్క అనుగ్రహం ఉంటే మనం గ్రహించగలుగుతాం. ఆయన అనుగ్రహం లేకపోతే గ్రహించలేకపోతున్నాం. లేనిది ఉన్నట్టుగా కాసేపు భ్రమ కలిగించి ఆయన అనుగ్రహంతో ఇదంతా అశాశ్వతము అని తెలియజేసేదానికి భ్రమ మాయ అని పేరు. ఆ మాయకి యోగ మాయ అని పేరు. విష్ణోహో మాయా యయా సమ్మోహితం జగత్ ఆదిష్ట ప్రభుణాంసేన కార్యార్థే సంభవిష్యతి. విష్ణు యొక్క మాయకి యోగ మాయ అని పేరు. ఆవిడ సామాన్యురాలు కాదు, భగవతి సర్వాంతర్యామిని, అంతటా వ్యాపించి ఏ పనన్నా చేయగలదు. ఆవిడికి విష్ణువుకి అవినాభావ సంబంధం. అందుకే విష్ణువే మాయ, మాయయే విష్ణువు. విష్ణువు పుట్టాడంటే మాయ ఉంటుంది, మాయ ఉన్న చోట హరి ఉంటాడు. కాబట్టి అమ్మవారికి అయ్యవారికి తేడా లేదు. అంతటి జగన్మాత శ్రీమన్నారాయణుని ఆజ్ఞ చేత భూలోకంలో కార్యార్థిని అయి పుడుతుంది. ఇక్కడ దేవకీ వసుదేవులకి కృష్ణుడు పుట్టిన అదే ముహూర్తంలో ఆ యోగమాయ నందుడికి యశోదకి ఆడపిల్లగా పుడుతుంది. పుట్టాక ఒకరి స్థానాలు ఒకరు మార్చుకుంటారు. పరమాత్ముడు 128 ఉంటాడు, కానీ ఆవిడ మాత్రం ఆ క్షణమే శరీరాన్ని విడిచి మళ్ళీ అవతారాన్ని సమాప్తం చేసుకుంటుంది. ఇంకా విష్ణువు నిరంతరం పడుకోవడానికి ఉపయోగపడే ఒక మహానుభావుడు ఉన్నాడు. ఆయనకి సంకర్షణుడు అని పేరు. సంకర్షణుడు అంటే రెండు గర్భములలో ఉండేవాడు. ఒక గర్భం నుంచి మరో గర్భానికి, మరో గర్భం నుంచి మరో గర్భానికి వెళ్ళేవాడు. మనందరం కూడా సంకర్షణులమే. మనం కూడా ఇవాళ ఈ తల్లి గర్భం నుంచి పుట్టాం, రేపు పొద్దున్న ఏ గర్భం నుంచి పుడతామో మనకేం తెలుసు? ఈ సృష్టిలో ప్రతి ప్రాణి సంకర్షణుడే. ఎందుకంటే గర్భములను మార్చుకుని పుట్టువాడు. కానీ ఆయనకి మనకి తేడా ఏమిటంటే స్వేచ్ఛతో పుడుతున్నాడు ఆయన, మనం స్వేచ్ఛా విహీనులమై పుడుతున్నాం. కాబట్టి కలియుగంలో ఉన్న మానవులు సంకర్షణ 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 అంటే అప్పుడు వీళ్ళు స్వేచ్ఛగా తమంత తాము జన్మించగలిగే ఉచ్చస్థితికి పెడతారు. అంటే వశిష్ఠాదులకు మళ్ళీ శరీరం విడిచిపెట్టి కూడా మళ్ళీ పవిత్ర శరీరం ధరించగలరు, లేదా అసలు శరీరమే ధరించకుండా ఉండగలుగుతారు. అందుకని సంకర్షణ భగవాను పట్టుకోవటం వల్ల మనకి లాభం ఏమిటి అంటే మనము కూడా అవతారమూర్తులకు మళ్ళీ స్వేచ్ఛగా ఎప్పుడు కావాలంటే అప్పుడు శరీరాన్ని వదలగలుగుతాము. దధీచి లాంటి వాళ్ళకు మళ్ళీ అంత స్థాయి పొందడం కోసమని జ్ఞానులు సంకర్షణ ఉపాసన అని ఒక ఉపాసన చెప్పారు. ఆ ఉపాసనకు అధిష్టాన దేవత అయిన సంకర్షణుడు ఆదిశేషుడు అనే పేరుతో 3 చుట్టలు చుట్టుకుని మంచి తెల్లని స్వరూపంతో 1000 పడగలతో దర్శనమిస్తాడు. ఆ పడగల మీద మణులుంటాయి, మణులు ముందు ఆకర్షిస్తాయి. ఆ మణులను చూచి మాత్రం మనం ఆకర్షణకు లోను కాకూడదు. అంటే భగవంతుడు ముందు కాసేపు మనల్ని పరీక్షించడానికి మనకి కోరికలు తీరుస్తానంటాడు. ఆ కోరికలు తీర్చుకోవడం కోసం భగవంతుడు ఉపాసన చేయటం వల్ల ఉపయోగం లేదు. జ్ఞానులంతా అందుకే అష్టసిద్ధులు కూడా వద్దు, ఈ సిద్ధులకు అతీతమైన శాశ్వతమైన నీ బ్రహ్మానందాన్ని ప్రసాదించు అంటారు. సంకర్షణుడు ఏం చేస్తాడట? ముందుగా మనకి నెత్తి మీద మణులు చూపిస్తాడు. మణులు ఎటువంటివి? సహజంగా ప్రజల్ని సంపద అనే ఆకర్షణకి గురి చేస్తాయి. అందుకని భగవంతుడు సంకర్షణుడు ముందుగా తన దర్శనం కాగానే సంపద్ వ్యామోహం కలిగిస్తాడు. అప్పుడు గనక సంపదలు వద్దు అని భక్తితో నమస్కరిస్తే ఆ క్షణమే ఆయన ఏం చేస్తాడట? ఈ సంపదలలో ఉన్న మన వ్యామోహాన్ని తీసుకుపోయి శ్రీకృష్ణుడి యొక్క పాదాల మీద భక్తి కుదిరేలా చేస్తాడు. అంటే ఇప్పుడు కృష్ణ భక్తి కుదరాలంటే మనం ఎవరిని పట్టుకోవాలి? సంకర్షణ దేవుడిని పట్టుకోవాలి. రాముడి అనుగ్రహం కావాలంటే లక్ష్మణుడిని పట్టుకోవాలి. కృష్ణానుగ్రహం కావాలంటే బలరాముడిని పట్టుకోవాలి. ఎప్పుడైనా మనం గుళ్ళోకి వెళ్ళాక శ్రీమన్నారాయణ అనుగ్రహం కావాలంటే ముందుగా ఆదిశేషుడికి నమస్కరించాలి. అందుకే
ఎప్పుడు కూడా సంకర్షణ నామము చెయ్యకుండా సంకల్పం చెప్పకూడదు. ఆచమనం చేసిన వెంటనే ఓం సంకర్షణాయ నమః అనే మాట రావాల్సిందేట. ఓంకే శివాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ, ఆ తర్వాత వరసగా చెప్పే నామాల్లో ఒక నామం సంకర్షణ. వాసుదేవ కళానంత సహస్రవదన స్వరాట్టు అగ్రతో భవిత దేవో హరే ప్రియ చికీర్షయ. విష్ణుదేవుని యొక్క కళలలో రెండు కళలు నిరంతరం ఆదిశేషుడిలో ఉంటాయి. ఆయన ద్వికళాస్వరూపుడు, రెండు కళలు కలిగినవాడు. ఆ రెండు కళల్లో ఒకటి అంశం, ఇంకొకటి అంశం. అంటే విష్ణువులో ఉన్నటువంటి కాంతి ఆయనలో ఉన్నదన్నమాట. అది రెండు భాగములుగా ఉన్నది. ఈ రెండు భాగములే ఆయనకి 1000 పడగలయ్యాయి. ఈ 1000 పడగలతో కూడిన సహస్రవదనుడైన స్వరాట్టు, తనకి తాను ప్రభువైన ఆదిశేషుడు విష్ణువు యొక్క ఆజ్ఞని సంతోషంగా శిరోధార్యంగా భావించి అగ్రతో భవిత అన్నగారిగా పుట్టబోతున్నాడు. కృష్ణుడికి అన్నగా పుట్టబోతున్నాడు, బలరాముడు అనే పేరుతో పుట్టబోతున్నాడు. ఎప్పుడూ తెల్లగా ఉంటాడు ఆయన. ఆ తెల్లని స్వరూపముతో అందరినీ ఆకర్షిస్తాడు. తెలుపు సత్వగుణం. నిజానికి ఆయన దగ్గర ఘోర విషం ఉంది, విషం కక్కట్ట. ఎప్పుడు శాంతంగా ఉంటాడు. రాకరాక కోపం వస్తే మాత్రం ఎవరో ఆగరం. అంత కోపము వస్తుంది, అంత శాంతంగానూ ఉంటాడు గనక ఆయనకి స్వరాట్ అని పేరు. అటువంటి ఆయన బలరాముడు అనే పేరుతో పుట్టబోతున్నాడు. ఆయన శ్రీమన్నారాయణునికి ఎప్పుడూ పక్కన ఉండి చేదోడు వాదోడుగా సేవ చేస్తాడు. బలరాముడిగా అన్నగా పుడుతున్నాడు కాబట్టి ఆయన సంపూర్ణ అవతారం అవుతాడు. విష్ణువు ఆయన ఉంటేనే పరిపూర్ణ అవతార స్వరూపుడు అవుతాడు. ఆయన ఈయన కలిసి, అంటే బలరాముడు కృష్ణుడు కలిసి ఈ భూమండలాన్ని ఉద్ధరించబోతున్నారు. అమ్మా భూదేవి, ఇంకా నువ్వేం భయపడక్కర్లా. ఎంతోమంది మునులు, ఎందరో దేవతలు అందరూ నీకు సాయం చేయడానికి భూమి మీద పుట్టబోతున్నారు. కించిత్ కాలం ఓపిక పట్టు నువ్వు, ఆ తర్వాత నీకు బ్రహ్మానందం కలుగుతుంది. ఎప్పుడూ ఎక్కడా కలగని ఆనందం నీకు ఇస్తాడు. నీ శరీరం మీద కాళ్ళు పెడతాడు, నీ మీద ఆడుకుంటాడు. నీ విభూతి పూసుకున్నట్టుగా నీ మట్టిని ఆయన ఒళ్ళంతా పూసుకుంటాడు. నీ మీద రకరకాల చేష్టలు చేస్తాడు, నృత్యం చేస్తాడు, పాటలు పాడతాడు, నిన్ను పులకింపజేస్తాడు, ధర్మ సంస్థాపన చేస్తాడు. ఒక యుగానికి సరిపడేంత ఆనందం ఇచ్చేడిపోతాడు. ఆయన కొద్ది రోజులుంటే చాలు, యుగ యుగాలకు సరిపడే ఆనందం ఇచ్చినట్టే. బ్రహ్మానందం ఎంతసేపు ఉండాలి? క్షణకాలం చాలు అని పరిపరి విధాలుగా ఆవిడకి నచ్చ చెప్పి బ్రహ్మదేవుడు తన దారిన తాను వెళ్ళిపోయాడు.